మెదరం అడవుల్లో ఒక అద్భుత శక్తి జన్మించింది. అదే సమ్మక్క. అడవి ఆమెకు ఇల్లు. గిరిజనులే ఆమె కుటుంబం. ఈ అడవి నా ఊపిరి. నా ప్రజలే నా ప్రాణం. ఆమె ధైర్యం ఒక రాజ్యానికే బలమైంది. ఈ అడవిలో న్యాయం కావాలి, భయం కాదు. రాజ్యం అంటే సింహాసనం కాదు, ప్రజల గుండెల్లో స్థానం. అమ్మా, నీలా ధైర్యంగా ఉండాలి. అడవిని ఎవరు తాకినా ముందుగా నేను ఎదుర్కొంటాను. గిరిజనులు పన్ను చెల్లించాలి. వాళ్ళు ఒప్పుకోకపోతే యుద్ధమే. మా పిల్లల రక్తం పన్ను కాదు. ఈ అడవి అమ్మకానికి కాదు. అడవిలో యుద్ధ మేఘాలు కమ్ముకున్నాయి. అమ్మా, అడవిని కాపాడుతూ నేను పోరాడుతున్నాను. జంపన్న వీరమరణం పొందాడు. అన్నయ్య పోయాడు, కాని పోరాటం ఆగదు. నేను చచ్చిపోలేదు, అడవిలోనే ఉన్నాను. ఆమె అడవిలో అంతర్ధానమైంది, దేవతగా మారింది. నేటికీ మెదరం జాతరలో లక్షల మంది ఆమెను దర్శిస్తారు. జై సమ్మక్క, జై సారలమ్మ.